Khulumkha, ang Khumtia Debbarma, norok jotono lamsogo chini tabswk jorani Kokborok koktwmao. Puilano phaidi nailaiyano tinini koktwma bokhorokrok. Sangrong salni simi salnwini bangwi chengjakha Silchar ADC haphangni kokcha panda. MDC Hangsa Kumar Tripura no chongjakha kebengnai bodolni dagiphang, tei EM Animesh Debbarma no chongjakha ADC ni Deputy Chief Executive Member. Greater Tipraland sanmungno twiwi kok tisakha MDC Runel Debbarma. Chwla bwsa achairi manya hwnwi nokni bahamjwkno no kerosene bulwi hor phwnangwi bwtharnani chaithokha bwkrajwk, bwsai tei buwai. Aboni logi logi khoroktham miliwi hamjwkno kadulwi butok khlaikha borok. Patimungni yagulo bwkrajwk, bwsai tei buwai songni mungwi thanao FIR khlaikha bwtharna chaitoknai hamjwk Josna Begum. CPIM ni bedek Bupra Motha Khet Mojur Union ni deputation pandao samung sitra tangnairokni choprokmung. Obo hai sago dukhu mankha Khet Mojur Union khorokdok adongrok. Logi logino rohorjakha borokno Teliamura bwkhaksa sakham nogo. Aboni yagulo rohorjakha borokno Agartala GB sakham nogo. Patimung sangrong sal diporo Teliamura thanani Gilatoli Palpara amchaio. Stipend ni rangmari bangrwmani logi logi college fee ni rangmari kisa rwnani sanmungo sangrong salo haba yakarwi sakham nok bwskango khadumani phunuk laikha AGMC ni intern tei PG course khlainai sak nainairok. Abo bai sakham nokni sepsap rwmung sanmungo achaikha kisale kebengmung. Undergraduate science teacher rokno promotion khlainani saklaimung tei ethok lama twi waisa beremo promotion rwnani haste cabinet ni saklaimungno kha kaham yapharkha Gazette Officer Forum. Sangrong salo Agartala Press Club o kaisa kokthum pandani bisingtwi hasteni montri okra Biplab Deb tei haste haphangno kha kaham yapharkha Gazette Officer Forum ni adongrok. Sangrong salo haino hai thwikha sebok kwmajak 10,323 ni tei khoroksa phwrwngnai mung Pradip Debnath, tongthai Bishalgarh ni Gokul Nagar amchaio. Sangrong salo West Bengal ni kaisa private sakham nogo chokha bini langma. Tabuk koktwma sukrubwi. Sangrong salni simi salnwini bangwi chengjakha Silchar ADC haphangni kokcha panda. Silchar ADC haphangni achukphang okra Mwchang Jagadish Debbarma kok narwkmani bisingtwi chengjakha a salni kokcha panda. MDC Hangsa Kumar Tripura no chongjakha kebengnai bodolni dagiphang tei EM Animesh Debbarma no chongjakha ADC ni Deputy Chief Executive Member. Greater Tipraland sanmungno twiwi kok tisakha MDC Runel Debbarma. Sangrong salni simi salnwini bagwi chengjakha Silchar ADC haphangni kokcha panda. Haphango achukmani yagulo obono Silchar ADC haphangni puila kokcha panda. O salo ADC ni achukphang okra Mwchang Jagadish Debbarma kok narwkmani bisingtwi chengsai rwjakha Silchar ADC haphangni puila kokcha panda. Borom gwnang adong tei adong bwsong norok jotono ani khapangni paiphlaiya hamjakma yapharwi chwng tini Autonomous District Council ni, that is eight Autonomous District Council ni remnwi pandani tabuk chwng chengna nai tongo. Tinini chini puila mo panda Business Advisory Committee bai kok chapjak. Tini 24 June 2021 khwna, tomorrow 25th June 2021 mo salnini ADC ni panda ba sitting chongjakha. Tinini puilani samung bwtang chwng tabuk chengwi tongo. Puilani samung bwtang wngkha question and answer and question, question and answer, swngmung tai phirokmung. National Anthem rwchapmungni bisingtwino bwskangni salo chengjaknai ADC ni joto adhibeshon hwnwi sangrong salni kokcha pandao gosimung rwkha ADC ni achukphang okra mwchang Jagadish Debbarma. Kokcha pandao BJP bodolni adongrokni bisingtwi sanmung tisajakmani hai khe MDC Hangsa Kumar Tripura no kebengnai bodolni adong okra saklaikha ADC ni achukphang okra mwchang Jagadish Debbarma. Obo hai kheno Tipra Mothani adongrokni sanmung tongmani hai khe EM Animesh Debbarma no ADC ni Deputy Chief Executive Member saklaikha ADC ni achukphang okra mwchang Jagadish Debbarma. BJP সকল সম্মানিত নির্বাচিত সদস্যরা হাউসে ঘোষণা করার জন্যে এবং মাননীয় সদস্যদের রাজ্য বিজেপি প্রদেশ কমিটির সিদ্ধান্ত অনুযায়ী স্বশাসিত জেলা পরিষদের বিরোধী দলের নেতা নির্বাচিত করেছে। আমি এই হাউসে যারা যারা বিজেপি দলের 10 জন সদস্য রয়েছে, মাননীয়া শ্রীমতী স্বপ্না রানী দাস, শ্রী শৈলেন্দ্রনাথ, বিমল কান্তি চাকমা, মাননীয় হংস কুমার ত্রিপুরা, সঞ্জয় দাস, সম্রাট জমাতিয়া, পদ্মলোচন ত্রিপুরা, সঞ্জীব রিয়াং, কাঞ্চালং মগ এবং ভূমিকানন্দ রিয়াং। ওনারা মাননীয় সদস্য হংস কুমার ত্রিপুরাকে স্বশাসিত জেলা পরিষদের বিরোধী দলের নেতা হিসেবে নির্বাচিত করেছেন। আমি বিরোধী দলের নেতা মাননীয় হংস কুমার ত্রিপুরাকে অভিনন্দন জানাচ্ছি। আরেকটি ঘোষণা হচ্ছে, শাসক তিপ্রা মথার পক্ষ থেকে তাদের একটি রেজুলেশন পেয়েছি, সেটা হচ্ছে এই হাউসে কনভেনশনালি স্বশাসিত জেলা পরিষদে তার Constitution, Election and Conduct of Business Rules অনুযায়ী এডিসি হাউসে নেতা হচ্ছেন মাননীয় মুখ্য কার্যনির্বাহী সদস্য। তারপরেও তিপ্রা মথার পক্ষ থেকে একটি সিদ্ধান্ত আমাকে জানিয়েছেন, সেটা হচ্ছে আজ থেকে এই হাউসে হাউস লিডার অর্থাৎ পরিষদীয় ভবনের নেতা থাকার পরও মাননীয় এক্সিকিউটিভ মেম্বার Agriculture অনিমেষ দেববর্মাকে ডেপুটি লিডার নির্বাচিত করেছেন। আমি ওনাকেও আমার পক্ষ থেকে অভিনন্দন জানাচ্ছি। আরেকটি বিশেষ ঘোষণা হচ্ছে, পাশাপাশি শাসক দলের পক্ষ থেকে মাননীয় সদস্য শ্রী রবীন্দ্র দেববর্মাকে চিফ হুইপ হিসাবে নির্বাচিত করেছে। Thank you. A salni kokcha pandao Greater Tipraland ni sanmungno twiwi kok tisakha MDC Runel Debbarma. Runel Debbarmano bini prostab mo house o place khaidi hinwi kobokjago. Respected Chairman sir, এই ব্যাপারে আমরা গত 15 তারিখ, 15ই June, business advisory meeting হয়েছিল। আমিও business advisory committee member হিসেবে হাউসে উপস্থিত ছিলাম। কিন্তু এই যে আজকে যেখানে আমি এখানে এসে দেখতে পারলাম যে introduction of resolution declaring Greater Tipraland, এই ব্যাপারে তো কোনো ওদিন আলোচনাই হয় নাই, সিদ্ধান্তও হয় নাই এখানে আলোচনার জন্য। Ang Rule 214 TTAADC ni Constitution, Election and Conduct of Business Rules 1985, Creation of Greater Tipraland ni somporke resolution kaisa mani place khaikha. Omo hwnkhe chwng sio chini ha-o aswk bosor romwi chini ha chwng neglected wng tongmani, omono twino chwng chini Greater Tipraland ni demand khai tongmani aswk bosor romwi. Chwng Greater Tipraland ni bisingtwi chini ha ni je borok tongmani jotoni welfare ni bagwino jate chini TTAADC area, je ADC area khopjakmani, tei boni phataro tongnai jotono twino chwng upliftment ni bagwi chini o Greater Tipraland ni demand no place khaio. Mananiya Chairman, ang kaisa je khaina naio, jeta bishes khe je Greater Tripura je kok kanai, je Greater Tripura obo chwngbo somorthon khaio, jodio Greater Tripura manthai kaham no. Oboni moddheo kaisa clarification wngwi nango je Greater Tripura bo bo state twi kaisa chini Tripura Greater Tripura wngnai, ebong bini bhugolik sima obo chwng prothomo je oboni je obo wngnani age obono chwng bhugolik sima khnanani naio. Obono prothomo actually ang jeta norokni thani clarification naimani je Greater Tripura obo actually chini ADC ni je obo ang mone khai chini ADC ni aota tini obo antorjatik kaisa matter. Obo Greater Tripura bisoi tei chwng obono clarification kisa khna khe chao. Honorable Chairman, since the honorable member has a lot of doubts about Greater Tipraland, I'll be more than happy to have a discussion tomorrow in this matter, because I think it is very clear that our demand is very much within the Constitution of India, and if there is any objection to anyone from the other side to a legitimate constitutional demand, then we should be more than happy in front of everyone to have a debate within the floor of the house. Thank you. Phiyaba o kokno twiwi phasalo naharjaknai joto adongrokni uansukmung. Obo hai kheno ADC ni chongbarino twiwi philsichar beremo amendment khlainani bill tei village committee ni chongbarino twiwi philtam beremo amendment khlainani bill no tisakha ADC ni CEM Purno Chandra Jamatia. O bill kainwino twiwibo phasalo no wngnai kok salaimung. Borom gwnang chairman, tini chwng chini ADC haphang kaisa amendment tubui tongo. O amendment tubuna naimani wngkha chini ADC Constitution, Election and Conduct of Business Rule 1985. Chini amendment khaijaknai Rules 51. Rules 51, chwng o jagao Hwnkhe manani chairman, ang tini o house no left khairokha, khwna discussion khailaina. Nini mananiyo CM tei kaisa amendment, third amendment bill, village committee conduct of election. Borom gwnang chairman, tei kaisa abo haino left khairokha, khwna discussion khailaina. Khumulwngni simi Probir tei Omoilyoni kokthum chini khorang. Chwla bwsa achairwi manya hwnwi nokni bahamjwkno no kerosil bulwi hor phwnangwi bwtharnani chaithokha bwkrajwk, bwsai tei buwai. Aboni logi logi khoroktham miliwi hamjwkno kadulwi butok khlaikha borok. Patimungni yagulo bwkrajwk, bwsai tei buwai songni mungwi thanao FIR khlaikha bwtharna chaitoknai hamjwk Josna Begum. Patimung sangrong sal diporo Rajakhor Agulini Dokhin Ramnagar amchaio. Bwrwi bwsa achaio hwnwi laithangnai bisingni romwi bwkrajwk, bwsai tei buwaini yago satok pitok khlaijagwi phaimani Dokhin Ramnagar Srishti Club amchaini Josna Begum. Hamjwkni bupha thwimani yagulo teibo kuchugo kasaka bini sakao satok pitokni bangmari. Laithangnai bisi sichuku swkango Josna Begum bai kaijakmani Olomgir Miya mungwi Dokhin Ramnagarni khoroksa thuruksa. Tabuk borokni khoroktham bwrwi bwsa tei khoroksa chwla bwsa tongo. Phiyaba khoroksa susuruk chwla bwsa tongmani bo yakung yak manya. Oboni bagwino laithangnai bisingni romwi bwkrajwk, bwsai tei buwai songni yago satok pitok khlaijakmani Josna Begum. Sangrong salo borokni satok pitok laikha nukhung khungsili. Khoroktham miliwi hamjwkno kadulwi butok khlaikha bwkrajwk, bwsai tei buwai. Obo simiya butok khlaimani yagulo chwla bwsa achairwi manya hwnwi Josna Begumno kerosene bulwi hor phwnangwi bwtharnani chaitokha bwkrajwk, bwsai tei buwai. Paithago chirik mokhoro khwnawi gana gini amchaini lukurok swkangwi phaikhe hor phwnangwi bwtharjaknani yokkha Josna Begum. আসলো, কেজি আসলো। ওই আমার কন্যা সন্তান জোসনা বেগম। কি দিয়ে মারছে? কেসি। হ্যাঁ? কেসি, ঝাড়ু। কেসি, ঝাড়ু। আচ্ছা। কেসি, ঝাড়ু। হ্যাঁ। এরপর তো, এরা তো কি একটা লাঠি না, কি জানি একটা লম্বা একটা আসলো। কইতে পারতেছি না। কেডা কেডা মারছে? এর মা, এর বইনাইত, আর হে। আপনার স্বামী? হ্যাঁ। নাম কি তার? আলমগীর মিয়া। আলমগীর মিয়া? মিয়া। আর শাশুড়ির নাম? শাশুড়ির নাম ইয়া, হাজারা বেগম। হাজারা বেগম। আর কেডা আসলো? আর এনে আসলো এর বোন, বাইতে, জামার বাইতে আয়া মারছে। বোনের নাম কি তার? ঝর্ণা, রুজিনা, পারভিন। পারভিন। কেডা মারছে? হ্যাঁ? কেডা? এই সংসারে এর মাঝে গুছা করে জায়গা। আমার চারটা বাচ্চা হইছে, চারটা বাচ্চা, তিনটা মায়া, একটা পোলা প্রতিবন্ধী হইছে পরে। তারপরে পোলাটা প্রতিবন্ধী ছিল দা। কদিন আগে লকডাউন আসলো, হের মা এনে আসতো না, হের মা বাংলাদেশ আসতো। হ্যাঁ, হের মা চুল তাকে ফালাই দিয়ে গেছে গা। আর আমার বাপে ফাইল্লা, হেরাইন আমার বাপে ফাইল্লা বিয়া দিছে। দিছে বলতে আমার বাপে বিয়া দিয়া বড় কইরা, বিয়া দিয়া, আমার আলগা কইরা গাড়ি টাড়ি কিনে দিয়া দিছে, বড় হইছে নি, আলগা আমি হাই বাবু মরে গেছে গা। বাবু মরার পরে এই অত্যাচারটা আমার লগে করতেছে। হে মা বোন মিল্লা, বাবু মরার পরে এই অত্যাচারটা করতেছে। ভাইয়া, হের মা দুই বার করে কয়, আমার দিয়ে পুরো ভবিষ্যৎ লাগবো। আমি কই, "আপনি ভবিষ্যৎ কি দেখুন?" কয়, "আমার মানষে কয়, আমি আমার পুতের 1 লাখ টাকা ধরে, দূরা দিলে, আমার পুতের বিয়া করলে, আমার পুতের পুত হইব।" ইয়া, আমি কই, "ওখান পুতের মানে, তাহলে আমি আপনার পুতের লাখ লাখ টাকা দিয়ে আপনি জিয়ে দিয়ে যাচ্ছে, হেরে কি ডাক্তার কাছে নিলে ভালো না?" দেখো, তো মাগনাতে আছে, মাগনাতে এটা আইছে, মানে, বিশ্রী বিশ্রী ভাষা কইরা কইছে। আমি কই, "তাই তো, আপনি যে কইতাছেন, এটা কি সম্ভব? আরে, সংসারে জুড়ে থাকেন আমি না।" এখন কয়, "আমি বিলে জুড়াই না। আমার মোবাইল ভাঙ্গা লাইছে, মোবাইলে ভাঙ্গা সিরা, মোবাইল আমি রেকর্ডিং করে লাই কথাটি, মোবাইল ভাঙ্গা, মোবাইলটা নষ্ট করে লাইছে একটা মোবাইল। আমি রেকর্ডিং যখন করে লাই, হেরার কথা, রেকর্ডিং করতাম, মোবাইল চালাইতাম না, ক, আমি নষ্ট আমি করি মোবাইল দিলে। এবার আমি মোবাইল আমি 10 জনরে দেখাইছি, আপনারা সবাই দেখেন, মোবাইলে যদি কোনো আমার কোনো লং নাম্বার থাকে, হ্যাঁ, বা এটা কোনো গ্রুপে কোনো চেকিং করলে পাওয়া যায় না, আমি দেখেন, চেকিং করে নি পান আপনারা।" আপনার, পান। মানে তারা আপনার অত্যাচারটা করে গেলে কি ছেলের জন্য? ছেলের জন্য। ছেলের জন্য। কি? ছেলের জন্য। আপনার মায়া দিকে তিনটা। আমার তিনটা মায়া, একটা ছেলে প্রতিবন্ধী, বড় ছেলেটা। আচ্ছা, এই কারণে, এই কারণে। এই কারণে মারে? এই কারণে। এরা কি কয়? আমার হলে হাইতো না, আমি যাইতাম গা। কেন? শহীদ হইতাম গা, আমি শহীদ হইতাম তো, আমার ইয়া না, বাপে না মরছে। আমার বাপে না মরছে, তো আমার তো আরো পাঁচজন আছে। মানে মূল কথা আপনার ঘরে মেয়ে হইছে দিকে? হ, হ, হ। মানে আমার সন্তান, মায়া সন্তান তিনটা, এই কারণে। মানে অভিযোগটা এই যে কি কারণে? হে বাংলাদেশ গেছিল গা, হের কোন কাগজ তো নাই, হের জিয়াইতে কাগজ নাই। এই হের কাগজ বানাইছে, নতুন কাগজ, নতুন হের জিয়াইতে। তাহলে হের জিয়াইতে কোন একটার কাগজ নাই, নতুন কাগজ বানায়া। আমার কই না কিতা করতে পারবি, দেখুম আমি। আমি দেখে দেবো, রেশন কার্ড হইছে এত। দেখে দেবো কিতা করতে পারস, কাগজ দি বানাইছি না, সব রেশন কার্ড বানাইছি না। এ মূলত বাংলাদেশের আছিল? হ্যাঁ, এরা বাংলাদেশের ওই। এরা বাংলাদেশের ওই। কত বছর হইছে আছে? এরা জানা আইছে 5-6 বছর হইছে। 6-7 বছর হইছে। আপনি হাসপাতালে গেছেন না করে? আমারে দিছে আটকে লাগছে। আমার হের বইনে এক, আমার যখন রক্ত হইছে, আমি মাইরালা, তাহলে গোটা তালা দিয়ে দিয়ে পেট্রোল ডাইলা, ফুরালা। পরে, ফুরালা বলতে আমার যে ত্রিয়ানো না, পরে তার জন্য মানুষ, যারা দুর্দা মানুষ আছে, আমার মাইরে ছাড়ছে। দুর্দা মানুষ, হের বইনে তেসারা সুখ গেছে গা। আবার হের বইনে একটা না আসলা, থাকে দিয়ে আমার কুদ্দাছে, হেওয়া আইতেছে আমার মারতো। পরে আমার যে দায়িত্ব দিয়েছে না, পরে ইতা ভাঙচুং কইরা আমার ইয়ানে ফালাই লাগছে। আপনার নাম কি দা? জোসনা বেগম। জোসনা বেগম, আপনার বাড়ি কোন জায়গায়? আমার বাড়ি দক্ষিণ রামনগর। নতুন মসজিদের সামনে। বাবার নাম সিদ্দিকুর রহমান বক্স। আর মানে এই জায়গাটার কিতা ধরে? হ্যাঁ? এই জায়গাটা? সৃষ্টি ক্লাব ধরে। সৃষ্টি ক্লাব ধরে। এই অত্যাচারটা কত বছর ধরে চলছে? আজ অনেক বছর ধরে, মানে অতদিন বাবু থাকতে অত হইছে না, 2 বছর ধরে অত্যাচারটা অতিরিক্ত। সীমার বাইরে তো বাবু জি জীবিত হয়েছে গা, সংসার হয়েছে গা। কিছু একদম সর্দার মাতব্বর অনেক মিটিং করছে, মিটিং করে করলে তারপরে 2 বার। আপনার স্বামীর নাম কি বলছেন? আলমগীর মিয়া। আলমগীর মিয়া। আপনারা আজকে কিতা দা মারছে? কেসি আর, কেসি আর দাঁত দাও না, কিতা না আসলো। আর একটা লাঠি লম্বা কিতা না আসলো। কজনে মিলে মারছে? মা পুতে মারছে আগে, আর পরে, পরে বইনাইতে আয়া, পরে বইনাইতে আয়া। আমার বিটি দেখেন না কি অবস্থা। হ্যাঁ? এই যে ঘটনা হইতাছে, আপনারা দেখছেন নি? আমি তো স্যার ওখানে বসতে আছি। অনেক বছর ধরে তো হইতাছে, আপনারা দেখেননি এই মারামারিটা যেন? কালকে তো ডেলি দেখা হয়। হ্যাঁ, কি লইয়া হয়? তো তার সংসার ব্যাপার কি লইয়া হয়, আমি বুঝতে পারেন না। তারা এই এখানে কত বছর হইছে আইছে? 2-3 বছর হইছে। হ্যাঁ? এবার 2-3 বছর হইছে। 2-3 বছর হইছে? আর এমনি আসলে বাড়ি কই আসতো তারা? এটা আমি কই জানতাম না। কইতে পারেন না, না? Koktwma mankheno amchaio thangwi sogwikha Bortola outpost ni police. Phiyaba police thangmani koktwma mankheno kharwi thangbaikha Josna Begamni bwkrajwk bwsai tei buaisong. Patimungni yagulo bwkrajwk bwsai tei buaisongni mungwi thanao FIR khlaikha bwtharna chaitokjaknai hamjwk Josna Begam. রায়ে শুনলাম যে স্বামী স্ত্রীর মধ্যে তাদের দীর্ঘদিনের সমস্যা, স্বামী মারছে তারে। স্বামীরে পাইছেন? না, স্বামী তো পাওয়া গেছে না, স্বামী তো বাইকে গেছে আগে। ওনার যে বক্তব্য অনুযায়ী, যে ভদ্রমহিলা ওনার তিনটা কন্যা সন্তান, এই হিসাবে তার দীর্ঘদিন ধরে অত্যাচার চলছে। আগেও কি এমন কমপ্লেন আছিল? আগে তো এমন অভিযোগ আমাদের কাছে পাইছি না, তবে পাড়ার মধ্যে এইরকম হয়েছে, তারা মীমাংসা করছে এই নিয়ে কয়েকদিন। Patimungno twiwi bwtharna chaitokjaknai hamjwkni buma Nilufa Begum sakha, twrwk twrwk bwsajwk Josnani sakao bangrwrwgwi phaio bwsai bwkrajwk songni satok pitok. Phiyaba bwchamari tei bwchamaijwk songni yagono bwtharnani chaitokjagano bwsajwk. Obono twiwi swkango uansugwi phano manya hwnwi. আজকে আমি তো মারামারি করে রক্ত ছুটছে, এরপর এইদিকে কেসি আর তো একজনে। কোন কেসি টেসি জামাইরে দিছে বাগাইয়া, আর তাই ঘুরে গেছে, এই ঘরে বইয়া রইছে। এরপর তাই নয় আসে না বইয়া রইছে। এরপর তাই আমি কইছি দে আমারে ডাক্তার কাছে লিয়ে যায়, দিছে না, নিজের মধ্যে চাইছি না আমি দরবার করতাম, ডাক্তার কাছে লিয়ে যায়, দিছে না, না দিয়া ককিদা একবার বিলে পরিষ্কার করে লয়ে যেতাম। তাহলে আমি বলছি, আমি পরিষ্কার করবো কেমন? তারা চাই খবর দেশ না, থানার থেকে সাংবাদিক খবর দিছি, দিয়ে আমি থানার লোক আয়োগ, সাংবাদিক আয়োগ, আইলে হারা কইয়া নিমু। হেরা দেখিয়া দোক, আমি কেমনে নিতাম। কি লিগা মারা, কি লিগা? ও তিনটা কন্যা সন্তান হইছে, আর একটা ফুং হইছে। এই কারণে 2 বছর ধরে তার বাবু মরছে, ওপর থেকে বেশি শুকিয়েছে। আর আগে অত বছর ধরে মিটিং দরবার করে, কিন্তু অত গুরুত্ব যাইতেছি না, আমি ধরি না, ওহনো ধরতেছি না। ওহনো আমি বইয়া রইছি, মানে, আজ 8 দিন ধরে আমার লগে এক বেলা গা, দুপুর বেলা ভাত খা, আমি জিঙাই না, কি লেগে খাইছি। তো ঘর আইয়া সেটা, এ হরিটা আইয়া সেটা, এই দরবারটি, এ দি আয় হকুল তার লগে, নিজের লগে। লইয়া দরবারটি কইরা, এবার হন ককিদা, মাছ যখন রক্ত পড়ছে, দল লাগাইয়া, কেরোসিন ডাইলা দে, ডাইলা দিয়া জ্বালায়। কেডা কইছে? তাই নন্দে, ননাসে। মানে মূলত অত্যাচারটা করতেছে কন্যা সন্তান দিকে? কন্যা সন্তান দিকে। আপনার কি এমনি স্বামী কিছু কইছিল না আপনার এই ব্যাপারে যে কন্যা সন্তান হলে? না, না, আমার লোক কিতা কইব? আমার লোক তো কিছু কইছে না। বড় না হের লোকে না কইতেছে। আমরা জিগাইলে ক কিতা? কোন এইটা না হিডা, হিডা না হিডা। মানে অনেক কিছু দরবার দেখা। তাহলে ঘরের দরবার কেউ ভাঙতে পারে ও? তাহলে ঘরের দরবার ভাঙতে পারে না। আমি কত ফল্লা দিছি। আগেবার দুইবার গেছে, আমার বাড়ি ভাঙচুর করতো। একবার আচ্ছা, ভাঙচুর আপনি মূলত করছে। কোন? আপনার মেয়েরা অত্যাচারটা করে কি লেগে? শাশুড়ি, ননাস, নন্দে আর জামাই। মানে কারণটা কিতা? এর কারণ ওই কন্যা সন্তান। আর কিছু না? সংসার কত বেজাল, মানে গুরুত্ব দরবার এই জায়গা। তাহলে আমি চাই না, আমার তাই বাবু মরছে, মরছে একদম 2 বছর, 2 বছর ধরে আমি চাই, আমার সন্তান, আমার ছেলেটা লই আমি একা করে বই দিই। আমার ফারা তো লোকে জানে, আমি কেমনে বই দিই, আমি আই না। সেই জায়গাতে এখন এই অবস্থা, এখন তো ফোন করতে গেলে যেন আমার দৌড়ে, আমি আইছি দৌড়ে। লয়ে যাবো গা, ডাক্তারের কাছে কইছি। আমারে দিছে না, বন্ধ করে রাখছে। আমারে দেউই না, আমারে যাইতাম বাড়িতাম না। এরপরে আমি তারে ফালাই দিয়ে আমি গিয়া আপনার কাছে ফোন করছি। বলে, "দেউই না, এই অবস্থা, কি করতাছে, কি করছে?" Bwrwi bwsa achaio hwnwi hamjwkni sakao bwsai bwsa tei bwkra bwkrajwk songni obo hai satok pitok khlaimani tongmung. Obo belai selengma singcha. O tongmungno kasunani bagwi joto lukurokno swkangwi phaithung hwnwi muchungjago hasteni joto rwngkwrwng tei sinai nuknairok. Bureau Report, Chini Khorang. CPIM ni bedek bupra motha Khet Mojor Union ni deputation pandao samung sitra tangnairokni choprokmung. Obo hai sago dukho mankha Khet Mojor Union khorokdok adongrok. Logi logino rohorjakha borokno Teliamura bwkhaksa sakham nogo. Aboni yagulo rohorjakha borokno Agartala GB sakham nogo. Patimung sangrong sal diporo Teliamura thanani Gilatoli Palpara amchaio. Sangrong salo haino hai ponchayat tangnogo deputation rwna thangwi samung sitra tangnairok bai chopropjakha Khet Mojor Union ni adongrok. Samung sitra tangnairokni chopropmao sago dukhu mankha Khet Mojor Union khorokdok adongrok. Logi logino rohorjakha borokno Teliamura bwkhakse sakham nogo. Oboni yagulo rohorjakha borokno Agartala GB sakham nogo. Koktwmao saimanjakha, sangrong sal diporo kaiba samungno twiwi CPIM ni bedek bupra motha Khet Mojor Union ni saktharmung bai Teliamura ni Gilatoli Gram Panchayat tangnogo deputation rwnani tongmani. Oboni bagwi deputation rwnani swkang Gilatoli ni simi Palpara amchai bwkhak misil khlaiwi phaiwi tongmani Khet Mojor Union ni adongrok. Obo hai jorano Khet Mojor Union ni misil ni sakao chopropkha samung sitra tangnairok. Obo bai sago dukhu mankha Khet Mojor Union khorokdok adongrok. Koktwma mankheno amchaio thangwi sogwikha Teliamura thanani police. Oboni yagulo logi logino rohorjakha borokno Teliamura bwkhakse sakham nogo. Oboni yagulo rohorjakha borokno Agartala GB sakham nogo. প্রথম বিষয়টা হচ্ছে, ক্ষেত মজুর ইউনিয়ন গিলাতলি অঞ্চল কমিটির আহ্বানে মানুষ, মানে, জনজীবনের গুরুত্বপূর্ণ পাঁচ দফা দাবিতে পঞ্চায়েতের ডেপুটেশন ছিল। এটাকে কেন্দ্র করে ওই এলাকায় আমরা পালপাড়া বলে একটা জায়গা আছে, ওখানে আমরা জড়ো হই সবাই। প্রায় শতাধিক মানুষ আমরা মিছিল করে পঞ্চায়েত অফিসের দিকে যাই। কিন্তু গিলাতলি sector office, agri sector অফিসের সামনে আমরা যখন যাই, তখন কল্যাণপুর থানার পুলিশ আমাদের আটকায় এবং সেখানে বলে যে আপনাদের পারমিশন আছে কিনা। কিন্তু এখানে আমরা যেটা লক্ষ্য করলাম, 10-15টা বাইক বিজেপি, তারা মিছিল করে বিশ্রী অশ্রাব্য ভাষায় গালাগালি করে তারা এদিকে আসতে, যাওয়া আসা করতেছে, তাদের কিন্তু আটকায় নাই, তাদেরকে বাধাও দেয় নাই। কিন্তু আমাদের শান্তিপূর্ণ মিছিল, যেটা কোভিড আইন মান্যতা দিয়েই আমরা মিছিলটা করছিলাম, এবং দাবিগুলির মধ্যে ছিল রেগায় কাজ দেওয়া, 200 দিনের কাজ দেওয়া, 600 টাকা মজুরি দেওয়া, এইরকম গুরুত্বপূর্ণ দাবি। এবং এই পরিস্থিতিতে আমরা চাইছি যে কোভিড মহামারীতে যে লোকগুলো আয়কর দেন না, এরকম পরিবারকে 7500 করে প্রতি মাসে দেওয়ার জন্য, এরকম পাঁচ দফা দাবি। তো আমাদের মিছিল এগ্রি সেক্টর অফিসের সামনে যাওয়ার সঙ্গে সঙ্গেই বিজেপির দুর্বৃত্তরা, বাইক বাহিনী বিভিন্ন জায়গা থেকে জড়ো হয়ে আমাদের আটকায়, কিন্তু পুলিশ তাদেরকে সহায়তা করে অতর্কিত আমাদের উপর হামলা তারা সংঘটিত করে। এখন পর্যন্ত তিনজন কমরেড আমরা একসঙ্গে আক্রান্ত হই। সুকুমার দাস, তার নামটা কি? হরিপদ সরকার, আমি অজয় ঘোষ, আমরা তিনজন আক্রান্ত হই। তো আমরা এখন হাসপাতালে আছি, কিন্তু এখানে নেতৃত্ব দিয়েছিল বিজেপির নিতাই বল, অরুণ দাস, নিশি পাল, এই দুর্বৃত্তরা এই ঘটনা তারা সংঘটিত করছে, তাদের নেতৃত্বে। পারমিশন দিয়ে? না, আমরা পারমিশন নেই নাই। আমরা পারমিশন নেই নাই এই কারণে, আমরা বিভিন্ন সময় বিভিন্ন প্রোগ্রাম করতে গিয়ে আমাদের যে অভিজ্ঞতা, পারমিশন আমরা পাই নাই। কিন্তু এটা আমরা মেনেই নিলাম। কিন্তু বিজেপির তারা যখন এভাবে বাইক দিয়ে যখন মিছিল করে, তাদের ক্ষেত্রে পারমিশনের প্রয়োজন হয় না। তারা চিৎকার, চেঁচামেচি, অশ্রাব্য ভাষায় গালাগালি, এগুলির জন্য তাদেরকে আটকাচ্ছে না। তাদের ক্ষেত্রেও কোনো জায়গায় পারমিশনের প্রশ্ন ওঠে না। যে যখন আপনাদের উপর হামলা করছিল, তখন কি পুলিশ সামনে আসে? সামনেই ছিল, সামনেই ছিল। পুলিশ কোনো বাধা টাধা কিছু? বাধা কি, ওই আমাদের আটকাইতেছে, তারা কিন্তু আগে আমাদের উপর আক্রমণটা করছে। এই হচ্ছে ঘটনা। কতজন এখন পর্যন্ত আহত হয়েছে? এখন পর্যন্ত আমার কাছে খবর চারজন। হ্যালো, পুলিশ আমাদের আটকাইতেছে। দুইজন পুলিশ, কল্যাণপুর থানার একজন এসআই আর একজন পুলিশ আমরারে আটকাইতেছে বারে বারে। আমাদের সঙ্গে ওনাদের কথাবার্তা হইতেছে। ওনাদের সঙ্গে আমরা কথাবার্তা কইতে গিয়ে যেটা হচ্ছে যে আমরা এই সময়ের মধ্যে কোভিড আইন মাইন্যাই সেখানে যা যা করণীয় আমরা শারীরিক দূরত্ব বজায় রেখেই কাজগুলি করতেছি। কিন্তু তারা যে মিছিল করে আইতেছে, তারা এই যে বিজেপির দুর্বৃত্তরা যারা বাইক বাহিনী মিছিল করে আইতেছে, তাদের ক্ষেত্রে কোনো রকম বাধা নাই। কি দিয়ে আপনার উপর হামলা করছে? লাঠি সোটা তারা নিয়ে আইছে, রড, মোটা মোটা লাঠি সোটা নিয়ে আইছে। এই চারজনের মধ্যে এই আপনারা হসপিটালে আছেন তিনজন, আরেকজন কোথায়? আরেকজন নিয়ে আইতেছে। ওনার নাম কি? ওনার নাম আমরা যতদূর খবর পাইছি এখন পর্যন্ত মনীন্দ্র সরকার। সকালবেলা আমাদের একটা কর্মসূচি ছিল দ্রব্যমূল্য, পেট্রোপণ্যের মূল্য বৃদ্ধি এবং ভোগ্যপণ্যের মূল্য বৃদ্ধির প্রতিবাদে। এই কর্মসূচি করার জন্য আমাদের গিলাতলি পালপাড়াতে আমাদের বামফ্রন্টের আহ্বানে এখানে সবাই দাঁড়াইছে, social distance, Covid বিধি মাইন্যা কর্মসূচিটা করে। এমন সময় বিজেপি দুর্বৃত্ত বাহিনী তারা আক্রমণ করছে। আক্রমণ করে আমাদের, তারা যখন ব্যাক করে বাড়ি যেতেছে, বিভিন্ন রাস্তায় রাস্তায় আক্রমণ করে এখন পর্যন্ত ছয় জনরে তারা গুরুতর আহত। ইতিমধ্যেই তিনজন জিবিতে রেফার হয়েছে। তবে এখানে এই অরাজকতা বা এই সন্ত্রাস নিশ্চয়ই এটা তাদের আতঙ্কের কারণ। আতঙ্ক থেকে তারা এই সমস্ত করতেছে, কিন্তু মানুষ এগুলি পছন্দ করতেছে না। আচ্ছা, ছয়জনের বাকি তিনজন কই আছে? বাকি তিনজন পুলিশ নিয়ে আইতেছে, পুলিশ তৈরি করতেছে, করে নিয়ে আইতেছে তারা। আর এখনও ওই যে এলাকাতে সন্ত্রাস চলছে, যেগুলি গণতন্ত্রের বিপক্ষে বিপজ্জনক। কিরকম অবস্থা এখন তাদের? তাদের অবস্থা ভালো না, যারা আক্রান্ত হয়েছে তাদের ওখানে ডাক্তার দেখে তো রেফার করেছে জিবিতে, বাকিটা ডাক্তাররা কইতে পারবো কি অবস্থায় আছে। আচ্ছা, আপনার নাম আর ডেজিগনেশনটা? হ্যাঁ? আপনার নাম আর ডেজিগনেশন? আমার নাম সুভাষ নাথ, আমি পার্টি খোয়াই জেলা সম্পাদক মণ্ডলীর সদস্য। Sago dukhu manai rok wngkha Khet Mojur Union ni Khowai jila ni tangphang Ajoy Ghosh, Khet Mojur Union ni adong Horipet Sarkar, Monindra Sarkar tei Sukumar Das no khobwi Khet Mojur Union ni khorokdok adong rok. Patimungni koktwma mankheno sago dukhu manairokno nainani phaikha Kalyanpur amchaini kwcham MLA Monindra Chandra Das, amchaini kwcham CPIM adong okra Subhas Nathno khobwi kubunni CPIM adongrok. আজকে খোয়াই জেলার গিলাতলি গ্রামে বামফ্রন্টের ডাকে একটা মিছিল ছিল, যে মিছিল 11টার থেকে 11:30টায় তারা ওই গ্রামের জমায়েত হয়ে পালপাড়াতে তারা বাজার পরিক্রমা করার কথা ছিল। এটা সারা রাজ্যেই হচ্ছে, সারা দেশেই বামফ্রন্টের এই কর্মসূচি, বামপন্থী দলগুলো। তা ওইখানে পুলিশও ছিল, কারণ পুলিশের সামনে তারা অতর্কিত গিয়ে আমাদের নেতৃত্ব কর্মীদের উপর আক্রমণ করে। তাতে এখন পর্যন্ত ছয়জন আহত হন, তিনজনকে জিবি হাসপাতালে আনছেন। তার মধ্যে আমাদের ক্ষেতমজুর ইউনিয়ন বিভাগীয় সভাপতি অজয় ঘোষ আছেন, আরও তিনজন এখানে আছেন, আরও বাকিরা তেলিয়াপাড়া হসপিটালে চিকিৎসাধীন। এর পরবর্তীতে ওই এলাকার যে বিধায়ক, তার নেতৃত্বে কল্যাণপুর থেকে আরও লোককে জমায়েত করে গিয়ে ওই এলাকার এখন পর্যন্ত যা খবর যে 20টি বাড়িতে ভাঙচুর করে এবং সবটাই প্রায় প্রশাসন, পুলিশ তাদের সামনে। তবে কিন্তু মানুষ প্রতিরোধে নেমে এসেছেন, প্রতিরোধ করে তারা আছেন। প্রতিরোধ না করলে হয়তো আরও বড় ঘটনা ঘটতে পারত। এবং পুলিশকে সামনে রেখে তারা পরে আক্রমণটি করে। এই জায়গায় দাঁড়িয়ে আমরা বলবো যে মানুষ এগিয়ে আসছেন, মানুষ প্রতিরোধ প্রতিবাদে সামিল হচ্ছেন। সেই জায়গাতে এইভাবে আক্রমণ করে বামফ্রন্ট, সিপিআইএম, তাদেরকে আটকানো যাবে না। তাই সেইভাবে আমি হাসপাতালে এখানে আমাদের নেতৃত্ব যারা আছেন তাদেরকে দেখতে এসেছি এবং আমরা বলবো তারা আবার ফিরে যাবেন এবং সেখানে আবার মানুষকে আমরা সংগঠিত করে এর বিরুদ্ধে প্রতিবাদ সংগঠিত করব। থামার কোনো জায়গা নেই। বিজেপি বুঝতে পেরেছেন যে মানুষ যেভাবে রাস্তায় নামছেন, তাতে তারা আতঙ্কে তো হয়েই বিভিন্ন জায়গা থেকে এই সমাজ বিরোধীদের জোগাড় করে প্রশাসনকে পাশে নিয়ে গিয়ে এই আক্রমণ করছে। কিন্তু এটাও আর বেশি দিন চলবে না, চলতে পারে না। তাই আমি এই আক্রমণের ধিক্কার জানাই এবং পুলিশ প্রশাসনকে বলবো অবিলম্বে যারা এরকম গুরুতর আহত হয়েছে, তাদের যারা আক্রমণকারী, তাদের বিরুদ্ধে প্রয়োজনীয় শাস্তিমূলক ব্যবস্থা গ্রহণ করার জন্য তারা দায়িত্ব নেবেন। শান্তি বজায় রাখার জন্য আমরা সব জায়গায় বলছি, কিন্তু শান্তি তো একতরফা হয় না। যাতে আবার ফার্দার কোনো ঘটনা ঘটাতে না পারে, তার জন্য প্রশাসন দায়িত্ব নেবেন, এটি আমরা আশা করি। Telamurani simi Hironmoini kokthum Chini Khorang. Stipend ni rangmari bangrwmani logi logi college fee ni rangmari kisa rwnani sanmungo Sangrong salo haba yakarwi sakham nok bwskango khadumani phunuk laikha AGMC ni intern tei PG course khlainai sak nainairok. Abo bai sakham nokni sepsap rwmung sanmungo achaikha kisale kebengmung. Borokni sanmungno kuchuk beramni ojamarokni thanio rohorjaknai hwnwi sakha Principal in charge HP Sharma. Sangrong salo AGMC ni intern tei PG course khlainai sak nainairok haba yakarmani logi logi sakham nok bwskango achugwi phunuk laikha khadumani. Swkango stipend ni rangmari bangrwjakmani mari bai kha kochomya borok. Borokni phirokmung alka joto hasteo PG course khlainai tei intern sak nainairokni stipend hasteni slai kwbang. Phiyaba college fee khe buini hasteni slai kwbang. Oboni bagwi borokni sanmung PG course khlainai first year ni sak nainairokno 65,000, second year ni sak nainairokno 70,000 tei third year ni sak nainairokno 75,000 stipend rwjakna wngthung hwnwi. পিজিটিরা আর ইন্টার্নরা সবাই মিলে এখানে এসেছি আমাদের stipend hike করার জন্য। আর আর আমাদের college fees first ইয়ারে যারা পিজিটি আছে, এরা 2 lakhs, second year 1.5 lakhs, third year 1.5 lakhs, total 5 lakhs আমাদের মানে স্টাইপেন্ড এটা এমনি জায়গা, ঠিক আছে? আর আমাদের যে স্টাইপেন্ডটা আছে, এটাও লোয়েস্ট স্টাইপেন্ড, যে অল ওভার ইন্ডিয়াতে প্রত্যেক স্টেটে, ঠিক, আসামেরও স্টাইপেন্ড কম আসলো, লাস্ট ইয়ার বাড়াইছে, ঠিক আছে? প্রত্যেক ইয়ারে স্টাইপেন্ড বাড়াইতেছে, কিন্তু আমাদের কলেজ ফিস আনতে আমাদের স্টাইপেন্ডটা অনেক লো, ঠিক আছে? টোটাল 5 লাখ রুপিস আমাদের কলেজ ফিসেই যায় গিয়ে, ঠিক আছে? তো আমাদের এখানে যে social distance maintain করে একটা ডিমান্ড আছে যে আমরা প্রাইসটা, মানে যে আমরা যে এতদিন কোভিডের লেগে আমরা যুদ্ধ করতেছি, ঠিক আছে, আমরা এতদিন খাটতাছি, আমাদের যে লাস্ট যে স্টাইপেন্ডটা আসলো, যে 40,000 আসলো, ঠিক আছে, ফার্স্ট ইয়ারে, সেকেন্ড ইয়ার আসলো 45,000, থার্ড ইয়ার আসলো 48,000। এখন এটা হাইক করা হয়েছে, but not justice এটা। বাকি স্টেটে 10,000, 15,000, 20,000 অবধি হাইক হয়েছে, ঠিক আছে। তো সেই তুলনায় আমাদের 40,000 থেকে 48,000 হয়েছে, 45 থেকে 49,500 হয়েছে, 48 টু 51,000 হয়েছে। সেই তুলনায় আমরা যেরকম ফিস দেই, ঠিক আছে, 5 লাখ টাকা আমাদের কলেজ ফিসে যায়। আর এখানে যারা আছে ম্যাক্সিমাম মধ্যবর্তী ফ্যামিলি থেকে বিলং করে, poor socio economic condition থেকে। তো আমাদের ওইটাই যে ডিমান্ড, যে যারা আমরা পিজিটি আছি, প্লাস ইন্টার্নরাও যে স্টাইপেন্ড পায়, ঠিক আছে, ওটা হলো 18,000, বাট ম্যাক্সিমাম স্টেটে 25,000 পাইতেছে। তো হ্যাঁ, 25,000 মিনিমাম পাইতেছে। ওরারও আমরা টুগেদার একসাথে আমরা ডিমান্ড হলো যে still we are working hard না, in this Covid situation also. তো আমাদের মেইন ডিমান্ড হলো যে স্টাইপেন্ডটা প্রপার জায়গা থেকে আসে, যতদূর আমরা পরিশ্রম করি সেই তুলনায় পাই। আপনাদের দাবি কত? আমাদের ডিমান্ড হলো ফার্স্ট ইয়ার যারা আছে 65,000, second year 70,000, third year 75,000। Intern যারা আছে, 25,000। বর্তমানে ওরা কত পাচ্ছে? ইন্টার্নরা 18,000 পায়। তো আমাদের ফিস তো যাইতেছে গা এখানে, ফিসে আমাদের স্টাইপেন্ড যাইতেছে গা। 5 lakhs rupees we are paying in the college only. আরেকটা আমাদের ডিমান্ড হলো যে আমাদের কলেজ ফিসটা কমাইতে লাগবে, কারণ আমার অল ওভার ইন্ডিয়ার তুলনায় চিন্তা করলে আমরা কলেজের ফিস অনেক হাই, ঠিক আছে? আমরা all India entrance দিয়ে আইতাছি, এত পরিশ্রম কইরাছি এরা। আমাদের এই এখানে 2 লাখ rupees first year দিতে লাগে, সেকেন্ড ইয়ার 1.5 লাখ টাকা দিতে লাগে, থার্ড ইয়ার 1.5 লাখ টাকা দিয়ে, 5 লাখ রুপিস গন, ঠিক আছে? তো সেই তুলনায় তো আমাদের আর স্টাইপেন্ড থাকতেছে না, ওইটাই আমাদের ডিমান্ড আর কি, ঠিক আছে? প্রিন্সিপালের তো তরফ থেকে কি আশ্বাস পেয়েছেন আপনারা? আমাদের যে স্টাইপেন্ড হাইক হয়েছে, ওটা we are not satisfied with this hike. তো আমরা ফার্দার যে আমরা সিজ ওয়ার্ক করতেছি with proper Covid যে ডিস্টেন্স মেনটেন করেছে এরা, তো আমাদের ডিমান্ড যাতে পিজিটিরা যারা আছে আমরা আইকেলে 65, 70, 75,000, আর ইন্টার্নরা 28,000, ওইটাই আমাদের। আর আমাদের কলেজ ফিসটা যাতে প্রিন্সিপালের সঙ্গে তো আপনারা সাক্ষাৎকার করেছেন, ওনার কাছ থেকে কিরকম আশ্বাস পেয়েছেন, কি আশ্বাস পেয়েছেন? স্যাররা তো বলেছে যে পজিটিভই সাইন আছে, দেখা যাক এরকম কি রেসপন্স পাই আমরা। তো টিল আমরা এখন অবধি আমরা সিজ ওয়ার্ক করতেছি, কিরকম রেসপন্স পাই ওটার উপর দেখা যাবে। এখন অবধি আপনারা কি সিদ্ধান্ত করছেন, মানে ধর্ণা চালিয়ে যাবেন না প্রত্যাহার? আমাদের তো still we are continuing same. এতে হাসপাতালের পরিষেবা কি স্বাভাবিক চলছে? আমাদের এখানে ইমার্জেন্সি যে পরিষেবা আছে, যেমন Covid going on, continue হইতেছে, ইমার্জেন্সি ডিপার্টমেন্ট চলতেছে, লেবার রুম, যত ওপিডিও চলতেছে, ইমার্জেন্সি যতগুলি ওয়ার্ক আছে এগুলো কন্টিনিউয়াসলি হইতেছে, অ্যাডমিশনও ঠিক মতো হইতেছে, কোনো হ্যাম্পার হইতেছে না, ঠিক আছে? স্বাস্থ্য পরিষেবা কোনো ইয়ে নেই? যা আমরা যতটুকু ইমার্জেন্সি সার্ভিস আছে এগুলি আমরা কন্টিনিউ করতেছি। আজকে কতজন এখানে ধর্ণাতে বসেছে? এখানে অলমোস্ট আমরা 100 টু 150 ডক্টর থাকছি। তো আমাদের ডিমান্ড এটাই যাতে government proper step নেয় এটার লেগে, আর স্টাইপেন্ড যাতে হাইক করে, আর আমাদের কলেজ ফিসটা যাতে কমায়, পিজিটিরাও, ইন্টার্নরা, সবারই, because everyone is working hard here, ঠিক আছে? One of the government hospital, এটার উপরে পুরো অল ওভার ত্রিপুরা যারা আছে, মানে ডিপেন্ডেন্ট, ঠিক আছে? আমরা ডে নাইট আমরা, যেমন আমি আজকে নাইট ডিউটি করেছি, আমি এখানে স্ট্রাইক করতে আইছি, ঠিক আছে? প্রত্যেকটা মানুষ, প্রত্যেকটা ডক্টর খুব হার্ড পরিশ্রম করে, ঠিক আছে? আর এখানে আমাদের কলেজ ফিজই যদি 5 লাখ টাকা নিয়ে নেয়, তাহলে তো আর কিছু থাকে না, না? Yang tei khaksa phaising AGMC ni intern tei PG course khlainai sak nainairokni sanmungno twiwi kok sana thangwi AGMC ni principal in charge SP Sharma sakha, borokni o sanmungno kuchuk beremni ojomarokni thanio rohorjaknai hwnwi. হ্যাঁ, কিছু রিপ্রেজেন্টেশন দিয়েছিল, পরশুদিন রিপ্রেজেন্টেশন দিছে। তো ওই রিপ্রেজেন্টেশনের ভিত্তিতে আমরা অলরেডি রিপ্রেজেন্টেশনটা হায়ার অথরিটির কাছে পাঠিয়ে দিতেছি বা প্রসেস চলতেছে আর কি, এটা হায়ার অথরিটির কাছে যাবে। তো তারা হঠাৎ করে আজকে এখানে ওই ইয়েতে বসে গেছে আর কি। তো আমাদের তো কথাটা আছে, তারা যেভাবে রিপ্রেজেন্টেশন দিছে, ওই রিপ্রেজেন্টেশনটাই আমরা হায়ার অথরিটির কাছে পাঠিয়ে দিব। আর তারা এখান থেকে আমি বলেছি, আমরা নিজে ট্রাই করতেছি, আমার ফ্যাকাল্টি, ডিএমই সব আছে, যে তারা যাতে ডিসপার্স করে দেয় এই সিচুয়েশন। তাদের দাবিটা কি ছিল? মূলত দাবিটা কি? না, দাবিটা তো সবারই থাকতে পারে। কেউ হয়তো সব ইয়ে, এখন এটা ডিপেন্ড করবে আর কি, কেমনি? আর তো দাবি দাওয়া যে আছে, আমরা তো তাদের দাবির প্রতি সহানুভূতি নিয়ে আছে। তো দাবিটা কি ছিল স্যার তাদের? দাবিটা স্যালারি একটু ইনক্রিজ করা, তাদের যেটা স্টাইপেন্ড পায় এটা ইনক্রিজ করা। স্যার, এটা কি কিছুদিন আগে একবার করা হয়েছিল মনে হচ্ছে? হ্যাঁ, হ্যাঁ, ওইটা তারা স্যাটিসফাই হয়েছে না। এটা 1 জুলাই থেকে তাদের একটা স্টাইপেন্ড, আগের রিপ্রেজেন্টেশনের ভিত্তিতে তাদের একটা স্টাইপেন্ড এনহান্সমেন্ট করা হয়েছে গভর্নমেন্ট। মোটামুটি 40 থেকে 48,000 এরকম একটা এনহান্সমেন্ট করেছে। তো তাদেরই কিছু মানে ইয়ে, আগে তো একটা অ্যাসোসিয়েশনের তরফ থেকে আসছিল রিপ্রেজেন্টেশন, এখন তাদের কয়েকজন তারা ওইটাতে স্যাটিসফাইড না, তো ওই রিপ্রেজেন্টেশনটা তারা পরশুদিন দিয়েছে আমার কাছে। হ্যাঁ, তো কয়েকজন, it is not under any banner। তো ওই রিপ্রেজেন্টেশনটা আমি আমার গভর্নমেন্টের কাছে বা গভর্নমেন্টের হায়ার অথরিটির কাছে প্লেস করে দিছি আর কি। আগে কত ছিল স্টাইপেন্ডটা তাদের? আগে তাদের PG first year 40 ছিল, 40 থেকে 48,000 হয়েছে। এখন তাদের মানে দাবিটা কত? এখন তারা চাইছে মোটামুটি 65,000। এত টাকা কি দেওয়া সম্ভব? এটা তো আমি বলতে পারবো না, এটা আমার হাতে নাই। স্যার, যে নতুন যেটা হয়েছিল, এটা কত হয়েছে? এটা 48,000 হয়েছে, 40 to 48,000 first year, second year 45 to 49,500, আর থার্ড ইয়ারটা হচ্ছে 51,000। 48 থেকে 51। আপনার সঙ্গে আলোচনা করে কোনো, মানে, হ্যাঁ, আলোচনা, সিদ্ধান্ত কি? আমাদের তো তারা যে রিপ্রেজেন্টেশন যেভাবে দিতেছে, ওইটাই আমরা গভর্নমেন্টের বসে থাকবে না প্রত্যাহার করবে? হ্যাঁ? আপনার সঙ্গে আলোচনা হয়, মানে কি হয়েছে? ধর্নায় বসবে না প্রত্যাহার করবে? তো আমরা তো আমাদের তরফ থেকে গভর্নমেন্টের কাছে তাদের রিপ্রেজেন্টেশন যেভাবে দিয়েছি বা আমরা ডিএমই স্যারও আছে, সব ট্রাই করবো যে definitely. Sir, total কতজন আছে? কতজন আছে তো আমি বলতে পারবো না এখানে। সবগুলো নাই, আসলে তারা কয়েকজন আছে এখানে। কয়েকজন বসার কারণটা কি, স্যার? কয়েকজন স্যাটিসফাইড না, তার থেকে যে কথা বললে বুঝলাম যে কয়েকজন স্যাটিসফাইড না। কেন এখানে আবার পিজি স্টাইপেন্ড যারা নেয়, একটা আছে government sponsored, government স্পন্সরটা তো স্যালারি পায়, তো ওই পিজি স্টুডেন্টগুলো নাই। যারা ওপেন ক্যাটাগরির, যারা স্টাইপেন্ড নেয়, তারা আছে এখানে। Intern tei PG course khlainai sak nainairok haba yakarwi kha dumani lama himani bai sak hamnokni sep sap rwmung samungo kisale achaikha kebengmung, obo tei sanani kok kwrwi. Rajakhor Agulini simi Pronomni kokthum chini khorang. Undergraduate science teacher rokno promotion khlainani saklaimung tei ethok lama twi waisa beremo promotion rwnani haste cabinet ni saklaimungno kha kaham yapharkha Gazette Officer Forum. Sangrong salo Agartala Press Club o kaisa kokthum pandani bisingtwi hasteni montri okra Biplab Deb tei haste haphangno kha kaham yapharkha Gazette Officer Forum ni adongrok. Laithangnai 22nd June salmario cabinet meeting o hasteni 938 undergraduate science teacher rokno promotion khlainani bagwi uansukmung naharjakmani haste haphang. Obo bai 2017 bisini May talni simi arrear no khobwi joto sep manai undergraduate science teacher rok. Corona ni obo hai chachara rok jorao bo hasteni rwng swrwngmungo kuchugo tisanani bagwi bwswk chaitokmung naharjak haste haphang. Hasteni undergraduate science teacher rokno promotion khlaimani bisingtwi obono nukjakha swrai swrai. Undergraduate science teacher rokno promotion khlaijaknai hwnwi haste cabinet ni saklaimungno kha kaham yapharkha Gazette Officer Forum. Sangrong salo Agartala Press Club o kaisa kokthum pandani bisingtwi hasteni montri okra Biplab Deb tei haste haphangno kha kaham yapharkha Gazette Officer Forum ni adongrok. Kokthum pandao kok sana thangwi Gazette Officer Forum ni haste tangphang Debashish Roy sakha, laithangnai 22nd June salmario nangkukmani kaisa beramno twiwi saklaimung rwkha haste haphang. Haphangni o uansukmungo swkangwi thangnai hasteni joto sebuk khlainairokno khobwi hasteni joto lukurok hwnwi. আজকে এই সাংবাদিক সম্মেলনে সাংবাদিক বন্ধুদের জানাই আন্তরিক কৃতজ্ঞতা। আপনাদের মাধ্যমে আমাদের অফিসার সংগঠনের বার্তা সারা রাজ্যের জনগণের কাছে যাবে এবং আমরা রাজ্যের সরকার অর্থাৎ মাননীয় মুখ্যমন্ত্রী বিপ্লব কুমার দেবের নেতৃত্বাধীন রাজ্যের সরকারকে আন্তরিক কৃতজ্ঞতা জ্ঞাপন করছি। এমন দুটি বলিষ্ঠ সিদ্ধান্ত ওনারা গ্রহণ করেছেন। প্রথমত, দীর্ঘদিন ধরে ঝুলে থাকা 938 জন বিজ্ঞান শিক্ষকদের নিয়মিতকরণের সিদ্ধান্ত উইথ এরিয়ার, যেখানে রাজ্যের কোষাগার থেকে প্রায় 39, 49 কোটি টাকা, 49 কোটি 50 লক্ষ টাকার মতো রাজ্যের কোষাগার থেকে খরচ হবে অতিরিক্ত, এবং তৎসঙ্গে রাজ্যের কর্মচারীদের যে প্রমোশনের অ্যাভিনিউ দীর্ঘদিন ধরে বন্ধ ছিল, সেখানে অ্যাডহক প্রমোশনের মাধ্যমে আমাদের সরকারি কর্মচারীদের উপকৃত করেছেন এবং এতে করে রাজ্যের প্রশাসনে কাজকর্মের একটা যে গতিশীলতা কাঙ্ক্ষিত ছিল, সেই গতিশীলতা আসবে এবং রাজ্যের অর্থনৈতিক মানদণ্ডকে এই সিদ্ধান্তের বলে আরও বেশি উন্নত হবে। আমরা মনে করি এই ধরনের সাহসী সিদ্ধান্ত, যেখানে সুপ্রিম কোর্টের special leave petition এখনো পেন্ডিং রয়েছে, যেখানে রাজ্য সরকারের কাছে অনেক প্রতিকূলতা ছিল, কি করে প্রমোশন দেবে, সেই প্রতিকূলতাকে কাটিয়ে উঠে এবং সুপার নিউমারি পোস্ট ক্রিয়েট করার মাধ্যমে যাতে এসসি, এসটি এবং সাধারণ ক্যাটাগরির কর্মচারীরা যাতে কোনোভাবে উপেক্ষিত না হয়, সেদিকে লক্ষ্য রেখে রাজ্য সরকার এই সাহসী এবং বলিষ্ঠ পদক্ষেপ নিয়েছে। আমরা অত্যন্ত কৃতজ্ঞ চিত্তে রাজ্য সরকারের সমস্ত ক্যাবিনেট সদস্যদের, মাননীয় মুখ্যমন্ত্রী বিপ্লব কুমার দেবকে আন্তরিকভাবে কৃতজ্ঞতা এবং অভিনন্দন জানাচ্ছি। আপনারা অবগত আছেন যে কেরলের সরকার যেখানে গত বছর কোভিড পরিস্থিতিতে অর্ডিন্যান্স জারির মাধ্যমে হাইকোর্টের রায়কে উপেক্ষা করে প্রায় 5 মাসে 30% স্যালারি কেটে দিয়েছে, সেই পরিস্থিতিতেও আমাদের রাজ্যের সরকার সেই দিকে না হেঁটে রাজ্যের কর্মচারীদের যেমন ইনক্রিমেন্ট দিয়েছেন, যেমন 3% ডিএ রিলিজ করেছেন, সেদিক দিকে লক্ষ্য রেখে আমাদের সরকার কর্মচারী বান্ধব সরকার কাজ করে যাচ্ছে। সংঘ ত্রিপুরা প্রদেশের পক্ষ থেকে আমাদের সাংবাদিক বন্ধুদের সাথে যে একটা সাংবাদিক সম্মেলন, সেটার মুখ্য উদ্দেশ্য হচ্ছে গত 22 তারিখে আমাদের রাজ্যের মন্ত্রিসভায় কিছু সিদ্ধান্ত হয়েছে, যেগুলো নিয়ে আমরা রাজ্যের বর্তমান সরকারকে অভিনন্দন জানানোর জন্য আজকের এই প্রেস বার্তা। আমরা ত্রিপুরা রাজ্যের কর্মচারী দীর্ঘ বছর ধরে যেভাবে শোষিত, লাঞ্ছিত এবং অর্থনৈতিকভাবে নিপীড়িত হয়ে আসছে, আমরা প্রায় অনেক দিন ধরে আমরা ডিএ পেয়েছিলাম না। প্রমোশন বন্ধ ছিল প্রায় 2017 থেকে। তারপরে বিভিন্ন সময়ে আমাদের যারা, যেমন বিজ্ঞান শিক্ষকরা যারা আছে, তাদেরকেও 2012 সালে চাকরি দেওয়া হয়েছিল। নিয়ম অনুযায়ী 2017 সালে, অর্থাৎ 5 বছর পরে রেগুলার হওয়ার কথা, কিন্তু হয়নি 2017। কিন্তু গত ক্যাবিনেট মিটিংয়ে আমাদের রাজ্য সরকার এত বছরের সমস্ত বাধা বিঘ্নকে এক সাইডে করে ত্রিপুরা রাজ্যের যত কর্মচারী আছে, যাদের প্রমোশন পেন্ডিং আছে, সবাইকে প্রমোশন দেওয়ার একটা সিদ্ধান্ত ঘোষণা করেছেন এবং সেই সাথে প্রায় 938 জন বিজ্ঞান শিক্ষককেও রেগুলার করার একটা সিদ্ধান্ত করেছেন। আজকে রাজ্যের সাথে সারা দেশের এবং বলতে গেলে সারা বিশ্বের যে একটা বিশাল সমস্যা, যে করোনা মহামারী, এই সময়ে হয়তোবা আমরাও দাবি করে এসেছিলাম অনেকবার, কিন্তু আমরা হয়তো ভাবিনি যে এই সময়ে রাজ্য সরকার এমন একটা বলিষ্ঠ সিদ্ধান্ত নেবেন। এই করোনার সময়ে আমাদেরকে যেখানে কেরল এবং মহারাষ্ট্রের মতো বড় বড় অর্থনৈতিকভাবে শক্তিশালী রাজ্যগুলো তার সরকারি কর্মচারীদের বেতন কেটে নিয়েছে, সেখানে আমাদের রাজ্য সরকার বেতন তো কাটেইনি, উল্টা 3% ডিএ দিয়েছে, আমাদের ইনক্রিমেন্ট দিয়েছে এবং সেই সঙ্গে এখন প্রমোশনের রাস্তাটাও খুলে দিয়েছে এবং আমাদের বিজ্ঞান শিক্ষকদেরও রেগুলার করে দিয়েছে। ফাইন্যান্সিয়ালি ইমপ্লিকেশন তো অনেক কিছু আসবে। Rajakhor Agulini simi Pronomni kokthum, Chini Khorang. Tabuk kisa lenglamani jora tei bo haste hayung tei ha kotorni koktwma tubui phai tongo lenglamani yagulo. When summer in the city and brings a blaze of heat. Khwtwi khwnakhe? Hatini manwi naphaigra de. Tini borok bangmani ta sasidi. Osigi se paiya. Tai hati achukla kha hwnmani hai. Borok ba tamo? Kobor doi wngba khe sido. Nini mask la sa, nogo da pok kwlangjak, twlangya da? Tong bwle, tamo twlangya wngnai? Ikole. Hatio thangkhe simi thupta police bai manjak hwnkhe khobor tongo. Rang se kwbangma dondi nango. Police no kiri simi mask thup. TV o samani ang khe khwnaya de ba, phataro nongkhorkha hwnkhe no mask ma thupnai hinwi. O corona virus ba balukma romwi nobaro kobon kochok wng tong phun. Norok bwrwi rok hwnkhe no yak laijak. Al baijaknai musuk dama hai, hari mura mukha thumna twi, bukhuko mask thuwi mang tongmano haida, langma khachokjago, khunju sama khe nwng tongwi naila, sapung hopung, bukhuk khapungwi. Aha, tamswk jolijak kha bo, nini kahamni bagwi se sajao bwle, iko sabana or tonwi rwkha, twi bo khogwi tonwi kha. O bazarni bag rok swrapsa oro no tongra thung. Yakung yak kaham khe suwi nagra di, iko sanitizer bo oro no tonwi rwkha. Amo tamswk kutuk lai khe ani pora se kha habliya. Kutuk laiya bwle. Nini babu no se taisa sak tha di hwnma se. Sal burum burum corona manjagwi hospital twlangjakmani khobor khwnaya de ba? Nini babu ni mung saswk wng khe chini nukhung tamo wngno uansuk da nai? Borok thangkhe se nukhungbo thango, nukhung thangkhe se luku, tei luku thangkhe se ha. लेके चलो सोच नहीं, अभी शुरुआत करो, होगा कल सही। देख भाई, एक फाइट, एक राय दूंगा, चल वही पल में ही जी ले कल नहीं, सपने पुकारे, चल वही। एक नई रोशनी से रूबरू होना है, आंखों में जो सपने हैं उसको पूरा करना है। शुरुआत यहाँ से हो तो मंजिलें ना दूर है, यहाँ पे दिन बिताना मानो बेस्ट डेज कहलाता है। इक्फाई हमारा आशियां है, इक्फाई होके हमें नाज है। इक्फाई हमारा आशियां है, इक्फाई होके हमें नाज है। ICFAI University, Tripura. Lenglamani yagulo haino hai lamsogo chini Kokborok koktwmao. Haino hai phaidi nailai phirano tinini koktwma bokhorokrok. Sangrong salni simi salnwini bangwi chengjakha Silchar ADC haphangni kokcha panda. MDC Hangsa Kumar Tripura no chongjakha kebengnai bodolni dagiphang, tei EM Animesh Debbarma no chongjakha ADC ni Deputy Chief Executive Member. Greater Tipraland sanmungno twiwi kok tisakha MDC Runel Debbarma. Chwla bwsa achairi manya hwnwi nokni bahamjwkno no kerosene bulwi hor phwnangwi bwtharnani chaithokha bwkrajwk, bwsai tei buwai. Aboni logi logi khoroktham miliwi hamjwkno kadulwi butok khlaikha borok. Patimungni yagulo bwkrajwk, bwsai tei buwai songni mungwi thanao FIR khlaikha bwtharna chaitoknai hamjwk Josna Begum. CPIM ni bedek bupra motha Khet Mojur Union ni deputation pandao samung sitra tangnairokni choprokmung. Obo hai sago dukhu mankha Khet Mojur Union khorokdok adongrok. Logi logino rohorjakha borokno Teliamura bwkhaksa sakham nogo. Aboni yagulo rohorjakha borokno Agartala GB sakham nogo. Patimung sangrong sal diporo Teliamura thanani Gilatoli Palpara amchaio. Stipend ni rangmari bangrwmani logi logi college fee ni rangmari kisa rwnani sanmungo sangrong salo haba yakarwi sakham nok bwskango khadumani phunuk laikha AGMC ni intern tei PG course khlainai sak nainairok. Abo bai sakham nokni sepsap rwmung sanmungo achaikha kisale kebengmung. graduate science teacher rokno promotion khlainani saklaimung tei ethok lama twi waisa beremo promotion rwnani haste cabinet ni saklaimungno kha kaham yapharkha Gazette Officer Forum. Sangrong salo Agartala Press Club o kaisa kokthum pandani bisingtwi hasteni montri okra Biplab Deb tei haste haphangno kha kaham yapharkha Gazette Officer Forum ni adongrok. Sangrong salo haino hai thwikha sebok kwmajak 10,323 ni tei khoroksa phwrwngnai mung Pradip Debnath, tongthai Bishalgarh ni Gokul Nagar amchaio. Sangrong salo West Bengal ni kaisa private sakham nogo chokha bini langma. Tabuk koktwma sukrubwi. Sangrong salo haino hai thwikha sebok kwmajak 10,323 ni tei khoroksa phwrwngnai mung Pradip Debnath, tongthai Bishalgarh ni Gokul Nagar amchaio. Sangrong salo West Bengal ni kaisa private sakham nogo chokha bini langma. Abo bai tabukswk jora bebagwi 108 sebok kwmajak phwrwngnairok thwimani koktwma. Sebok kwmajakmani yagulo biyalo kwlaiwi salbrumno khoroksani yagulo khoroksa kwmawi tongo 10,323 ni phwrwngnairokni langma. Sangrong salo haino hai thwikha sebok kwmajak 10,323 ni tei khoroksa phwrwngnai mung Pradip Debnath, tongthai Bishalgarh ni Gokul Nagar amchaio. Sangrong salo West Bengal ni kaisa private sakham nogo chokha bini langma. Thwimani jorao bini omor wngkha bisi 21. Swkango Gokul Nagar High Secondary rwngnogo phwrwngnai tongmani thwinai Pradip Debnath. Obo bai tabuk jora 108 phwrwngnairok langma chomani koktwma. আজকে তো 1 বছর চাকরি গেছে গা। এই টেনশন টেনশন করতে করতে, খানা টানা খানা, এই টেনশন করতে করতে কিছুদিন হইছে এই বুক ব্যথা, বুক ব্যথা। কি চাকরি করতো? তেনে মাস্টার আসলো 10-এর। 10,323। তো এই টেনশন কইরা খাইছে টাইছে না, এই টেনশন টেনশন করছে, ইতা কইরা ওই হঠাৎ কইরা করতেছে বুক ব্যথা করতে, ইতা করতে করতে নিল কলকাতা হসপিটাল। আচ্ছা, 15 দিন, 15 দিনে আজকে তো সকাল 8:30 মারা গেছে। কি নাম তেনের? প্রদীপ দেবনাথ। কোন স্কুলে চাকরি করতো? গোকুলপুর বা গোকুলনগর হাই স্কুল। তেনের বাড়িতে কে কে আছে? তেনের ফ্যামিলি মানে এক ছেলে আর হের ওয়াইফ। চাকরি তো গিয়েছে প্রায় 1 বছর। 1 বছর। তারপর উনি কি করতেন? তারপরে ওই টিউশনি করাইতো, এরপরে কিছুদিনের মধ্যে আবার ওই বিশালগড়, মানে ইয়ে ওষুধের মেডিকেল খুলছিল। খোলার পরে এটা তো আর বেশি দিন গেছে না। তারপরে তো এইভাবেই tension, tension, tension. এখন ওনার দেহ কই আছে? ওখানে কলকাতা, ঠাকুরপুকুর হসপিটাল। বাড়ি থেকে নিয়ে আসা হইব? বাড়িতে আনার কোনো ইয়ে নেই, ধরো টাকা নাই, টাকা ছাড়া আনতে গেলে 2 থেকে 2.5 লাখ টাকা যাইব। কি করে আনবো? আপনার কি হয়? আমার মানে বড় বোনের জামাই। Bini thwima bai kha khamjakmani kok saka 10,323 ni Joint Movement Committee ni adong Komol De. সত্যিই আমরা শোকাহত এবং মর্মাহত। আজ আনুমানিক 8:30টা নাগাদ কলকাতার একটি বেসরকারি হসপিটালে আমাদের বিশালগড়ের শ্রদ্ধেয় শিক্ষক প্রদীপ দেবনাথ, বয়স 50, স্নাতক শিক্ষক, আজকে সকালবেলা প্রয়াত হয়েছেন। ওনার প্রয়াণে গোটা চাকরিচ্যুত পরিবারের মধ্যে শোকের ছায়া নেমে এসছে। আমরা এখন পর্যন্ত 104 জনকে হারিয়েছি। আমাদের প্রশ্ন, আর কতজন শিক্ষককে হারালে এই দাম্ভিক সরকারের ঘুম ভাঙবে? ওনারা এখনও শীত ঘুমে আছে। চাকরি হারানোর টেনশনে টেনশনে, মানসিক চাপে বিভিন্ন রোগাগ্রস্ত হয়ে এখন অবধি আমরা 104 জন সহযোদ্ধাকে হারিয়েছি। কিছু শিক্ষক আত্মহত্যাও করেছেন। আমরা এই সরকারের কাছে একটা প্রশ্ন রাখতে চাই, আর কতজন প্রয়াত হলে আপনাদের এই কুম্ভকর্ণের ঘুম ভাঙবে? এইভাবে চলতে পারে না। এইভাবে চলতে দেওয়া যায় না। আজকে 15 মাস হলো, কোনো ধরনের বেতন নেই, সরকারি অনুদান নেই, সহায়তা নেই। শিক্ষকগুলি ভীষণ আর্থিক সংকটের মধ্যে পরিবার নিয়ে দিন যাপন করছেন। বহু শিক্ষক শিক্ষিকা এখনও বিভিন্ন রোগে শোকে আক্রান্ত হয়ে বাড়িঘরে আছেন, পয়সার জন্য ট্রিটমেন্ট করতে পারছেন না, ছেলে মেয়েদেরকে ভালো স্কুলে পড়াশোনা করাতে পারছেন না, বৃদ্ধ পিতামাতাদের ওষুধের ব্যবস্থা করতে পারছেন না, নিজেদের ছোট ছোট ছেলে মেয়েদের কোনো ধরনের ওষুধের, দুধের ব্যবস্থা করতে পারছেন না। কি করুণ পরিস্থিতির মধ্যে শিক্ষকগুলি আছে। আমরা বারংবার রাজ্য সরকারের কাছে আবেদন করছি, ওনারা কোনো ধরনের রেসপন্স দিচ্ছে না। ওনারা আমাদের সঙ্গে বেমাতৃসুলভ আচরণ করছেন, দ্বিচারিতা করছেন। একই নিয়োগ নীতিতে অন্যরা চাকরি করছেন, আমাদেরকে টার্মিনেশন করে দিয়েছেন। Bureau Report, Chini Khorang. Nogo kebo kwrwi sini nokni ceiling sichigwi haino hai tei sikok hapmani patimung. Tlangbaikha nokni suitcase bisingo tongmani 70,000 cash rang tei lakh kaiba kaidokni rangchakni manwi khwnwi. Aboni logi logi tlangwi thangkha nogo tongmani TV, bicycle, mobile phone tei dalbidal manwi khwnwi. Patimung srang sal horo Sabrum thanani Hospital Chomoni amchaio. Salsi kebengliya salbrumno hasteni dalbidal amchaio sikok hapmani patimungni koktwma sokphaimani. Srang sal horo haino hai Sabrumni Hospital Chomoni amchaini Gita Royni nogo buthurkha sikokrokni bodol. Lai thangnai saltham swkango bwslano doctor phunuknani bagwi Agartala phaijak tongmani nokni nokphangjwk Gita Roy. A sepnono samungo phwnangwi srang sal horo bini nogo yak buprakha sikokrokni bodol. Nokni ceiling sichigwi puila nok bisingo hapkha sikok. Tlangbaikha nokni suitcase bisingo tongmani 70,000 cash rang tei lakh kaiba kaidok swkni rangchakni manwi khwnwi. Oboni logi logi tlangwi thangkha nogo tongmani TV, bicycle, mobile phone tei dalbidal manwi khwnwi. Patimungni koktwma mankheno kamio kiphilwi sokphaikha nokni nokphangjwk Gita Roy. এটি খুলছি, তারপরে এটা খুলছি, এগুলি সব আছে। বটতলায় গেছি, ছেলে আছে আমার, ডাক্তার দেখাইতে গেছি, ছেলের কাছেও গেছি, গিয়া আজকে বাড়িতে আইলাম, 2-3 দিন আগে গেছি। বাড়িতে আসি, দরজা খুলি দেখি এই জানালা, এই আমার গডরেজ খোলা, উপরে ছাদ ভাঙা, তারপরে এদিকে দরজা খোলা, ওইদিকে দরজা খোলা, ওই মাঝখানের ঘরের ছাদ ভাঙা, তারপরের ঘরেরও উপরে ছাদ ভাঙা, তারপর বেড়া কাটা, কেটে আই আমার এই 70,000 টাকার মতো আছিল ক্যাশ, এগুলিও নিয়ে গেছে। প্রায় 7 লাখ টাকার গয়না ছিল, গয়নাগুলিও নিয়ে গেছে। তারপরে আর সিডি, টিভি, তারপরে সাইকেল, আরো ঘড়ি, মোবাইল সব। আর কি নিছে তো এতটুক দেখি, আমি তো আইছি 9টা, 9:30টার দিকে। এরপর আপনারা থানায় মামলা করছেন? না, এখনো যাই নাই তো, যাবো। কেউর বিরুদ্ধে অভিযোগ আছে? না, অভিযোগ কার বিরুদ্ধে দেবে, এটা প্রশাসন চিন্তা করবে। আমি তো কারোর চিনিও না, ইয়েও না, কে আইছে না আইছে, আমি তো বাড়িতেই নাই। তো, এই জায়গাটার নাম কি? নেতাজি পাড়া। আপনার নাম? গীতা রায়। এটা কোন জায়গা নেতাজি পাড়ার? ওই হসপিটালের সংলগ্ন। Patimungno twiwi Sabrum thanao kok silchamung yapharkha nokni nokphangjwk Gita Roy. এটার কড়া ভাঙছে। Bureau Report, Chini Khorang. Tinini koktwma amswk jora twino teibo haste hayung tei ha kotorni koktwma saimana bangwi choyawi naitongdi Chini Khorang.